오늘 산책 좋았어, 풍이가. 꼬리로 말하는 오늘 산책 평점. 어구, 기도 잡혀 있고. 진짜로 얘는 산책에 만족하고 꼬리를 더 흔들어주는 것 같아. 아이고 좋아. 금순이 보러 왔다. 금순이 어딨지? 어? 금순이 어딨지? 어딨어? 금순이 어딨어? 저기서 나온다. 어, 여기 있는데? 여기 있어. 금순이 고향 갔다 왔지, 풍이. 금순, 이리 와. 풍이 예뻐해줘. 오. 잘 자고 있었어? 아유, 우리 금순이. 금순아, 풍이도 가서 인사해줘. 응? 풍이도 그루밍 해줄 거야? 오, 김순이가 풍이 건 안 받아줘. 풍이 다리를 왜 물어? 뭐 하는 거야? 아, 진짜 둘 다 특이해가지고. 착한데 특이하다. 트름했어. 자, 금순이. 풍이. 아기 새들. 금순이. 풍이. 옳지.